สวัสดีครับทุกท่านครับ นำพาทุกท่านมาที่บ้านทุ่งมั่ง ตำบลอิปาด อำเภอกันทรารมย์ จังหวัดศรีสะเกษ นำพาทุกท่านมาฟังประวัติบ้านทุ่งมั่ง บ้านทุ่งมั่งเดิมตั้งอยู่บ้านน้อย หรือบ้านเก่า ห่างออกไปทางบ้านแดงหม้อประมาณ 1 กิโลเมตร ชุมชนบ้านทุ่งมั่งได้อพยพมาจากบ้านซ่ง อำเภอคง จังหวัดศรีสะเกษ ซึ่งปัจจุบันคืออำเภอราศีไศล จังหวัดศรีสะเกษ มาตั้งชุมชนอยู่บ้านน้อยหรือบ้านเก่า ที่ชาวบ้านเอิ้นในปัจจุบัน ซึ่งบริเวณบ้านเก่าในอดีตเป็นที่อุดมสมบูรณ์ มีทุ่งหญ้าเป็นลานกว้างใหญ่บริเวณนั้น และความอุดมสมบูรณ์ของหญ้าบริเวณนั้นเฮ็ดให้ระมั่งมาหากินหญ้าแถวนั้นเป็นจำนวนมาก ต่อมาชาวบ้านเอิ้นบริเวณนั้นว่าทุ่งมั่ง ซึ่งทุ่งมั่งมาจากคำว่าระมั่งนั่นเอง และต่อมาพ่อใหญ่ตันหยง ศรีสุธรรม เอาควายมาเลี้ยงแถวทุ่งมั่งคือกัน ได้ขึ้นมายืนอยู่บนเนิน ซึ่งเป็นที่ตั้งของบ้านทุ่งมั่งในปัจจุบัน เป็นทำเลที่ดีเหมาะแก่การตั้งชุมชน ต่อมาชุมชนบ้านเก่าได้เกิดโรคระบาด หรือชาวบ้านว่าบ้านเดือด พ่อใหญ่ตันหยง ศรีสุธรรม จึงพาชุมชนอพยพย้ายมาตั้งในที่อยู่ปัจจุบัน และเอิ้นชื่อว่าบ้านทุ่งมั่ง ต่อมาในวันที่ 26 เดือนตุลาคม พ.ศ. 2467 กรมการปกครองได้โอนพื้นที่ตำบลบัวน้อย ตำบลอิปาด อำเภอเมืองคง ซึ่งเป็นอำเภอราศีไศลในปัจจุบัน มาขึ้นกับอำเภอกันทรารมย์ ปัจจุบันบ้านทุ่งมั่งมีเขตปกครองอยู่สองหมู่ คือหมู่ 2 กับหมู่ 4 มีประชากรประมาณ 909 คน และมีวัดเป็นสถานที่ยึดเหนี่ยวจิตใจของชุมชนหนึ่งแห่ง เอิ้นว่าวัดทุ่งมั่ง ก่อตั้งเมื่อปี พ.ศ. 2410 และได้รับวิสุงครามสีมาปี พ.ศ. 2417 ประชากรส่วนใหญ่ของชุมชนบ้านทุ่งมั่งประกอบอาชีพเกษตรกรรม คือปลูกข้าวในฤดูกาลทำนา และปลูกหอม ปลูกกระเทียม นอกฤดูกาลทำนา ชุมชนบ้านทุ่งมั่งถือเป็นชุมชนที่ปลูกหอมหลายที่สุดแห่งหนึ่งในจังหวัดศรีสะเกษ ผมนำภาพบรรยากาศและความสวยงามของชุมชนบ้านทุ่งมั่งมาฝากทุกท่าน และนำประวัติมาเล่าให้ทุกท่านได้ฟังกัน ขอบคุณนางประดับ สมนึก นายกองค์การบริหารส่วนตำบลอิปาด ที่ให้ข้อมูลประวัติบ้านทุ่งมั่ง ที่นี่บ้านทุ่งมั่ง ตำบลอิปาด อำเภอกันทรารมย์ จังหวัดศรีสะเกษครับ